ไอ้ดอกทีนี้จะโดนดูโอนไลน์ตีนะตีงั้นจะเอาไปนี่กูสะตัวเลยไหมเนาะไอ้กูไปนี่กูสะตัวไหมพี่เอาไปที่มาจ้าดอกดูรีมีฟาโซลาตีดูเนาะยาไปก็แบบก็ออกไปที่กูเลยเนาะดีแบบดูว่านี่เยอะเลดันดูว่านี่เยอะให้ออกไปไม่ดีอยู่ออกไปว่าออกไปดูรีมีฟาโซลาตีดูที่เจอดูว่าเรื่องอะไรอากูดีอ่ะไปเนี่ยมาจ้ะเนาะออปเดตกูจะเนาะดูอ่ะนักคู่เลยจิมเนาะโดเรมีฟาโซลาตีพี่ล่ะเนี่ยคู่แบบคู่แบบที่จะตัวไปโดเรมีฟาโซลาตีคู่แบบออปเดตนี่ก็เสร็จจิมเนาะออปเดตนักคู่ทูออปเดตสเกลดูก่อนเนาะทูออปเดตสเกลโดเรมีฟาโซลาตีดูไทม์โดเรสเกลทูออปเดตกวนนักกวนเลยจิมเนาะอย่าแบบกูนักกวนจิมพี่เองแบบกูเลยไอ้ลูกโดเรมีฟาโซลาตีโดเรมีฟาโซลาตีโดดีลาโซฟามีรีโดดีลาโซฟามีรีนักกวนจะเนาะดูอ่ะจิมเนาะไอ้ดอกยาเบลยาเบลเลมาอ่ะเนาะเลดันซีอ่ะนี่เว้ยเนาะเลดันซีดีเลดันซีอ่ะเป็นนามาสวยเนาะ C3 เนี่ยเนาะทีเนี่ยเลดันซีเนาะ1 C1 C2 C3 C3 เนี่ยนี่เว้ยถ้ามันเนี่ย1 update position ได้มั้ยเนาะยาเบลเลมาเอาเต็นไล่มั้ยเนาะคลุ้นเนี่ยแล่นเนี่ยดิโลกัดทาคลุ้นเนี่ยแล่นเนี่ยดิโลမျိုးกุยๆเลกัดทาเนาะดิโลดิซ้อมนี่โลไม่เอาพี่တော့ดิโลออฟเซตดีไล่ดิดิคลุ้นกูออฟเซตดีไล่ดิแล่ดิโลအပေါ်ကတ်တက်သွားတာတို့ကြွတက်သွားတာတို့ဘေးကိုဒီလိုရောက်သွားတာတို့ဒါဒီဘက်ကဒီဘက်ကလက်ချောင်းတွေတီးလိုက်ပြီဆိုတော့ဒီလက်မကြီးကဒီဘက်အပြင်အရန်ရောက်နေတာမျိုးတို့မဖြစ်စေနဲ့ဘယ်လိုထားရမလဲဆိုတော့ခလုတ်ပေါ်မှာခလုတ်ဒီခလုတ်ဒီပေါ်မှာလက်ချောင်းထိတ်ကလေးတွေဒီလို ready ထိတာပဲเนาะလက်အနေထားကွေ့ကွေ့လေးเนาะဒီလိုကွေ့ကွေ့လေးထားမယ်โอเคเนาะ C3 ကနေစတီးမယ်เนาะလေဒန်စီရတယ်เนาะဒါပထမအတိုင်းပဲပထမဒီဒိုကနေပြီးတော့ဒီဒိုတွေကိုတီးရတယ်အဲအခုဒီတင်ငန်းစာကျမှာတင်ငန်းစာမှာကျတော့ရှီနောက်ထပ်တခွင်ထပ်ပြီးတော့နောက်ထပ်ဆက်ပြီးတော့တက်မယ်เนาะစမယ်เนาะစပြီเนาะဒိုလေတန်ဒိုကစီရနေစမယ်เนาะเนาะစပြီဒိုရေမီဖာမှာလက်မပြောင်းနဲ့ဖာဆိုလာတီအဲဟုတ်ပြီဒီဒိုမှာကြတော့ကျွန်တော်တို့ကလက်တန်းမချတော့ဘူးเนาะလက်တန်းနဲ့မတီးတော့ဘူးဒီဒိုလက်မပြန်တီးမယ်ဒီဒိုကနေပြီးတော့နောက်ထပ်တခွင်ဒီဘက်ထိကိုဆက်ပြီးတော့တီးမအောင်เนาะအဲ့တော့ဒီဒိုနေရာကိုကျွန်တော်တို့ကလက်တန်းဒီလိုမချဘူးလက်မတီးမယ်ဟုတ်ပြီเนาะဒီဒိုနေရာမှာဒီလိုလက်မအောင်ဒီလိုဝိုက်ပြီးချိန်လိုက်မယ်ဟုတ်ပြီเนาะဒိုဆိုပြီးဒီလိုလက်မတီးမယ်ဟုတ်ပြီเนาะဒီကနေပဲဒီဒီစားရယ်เนาะစားရယ်เนาะပြန်လို့ပြမယ်เนาะဒိုရေမီဖာဆိုလာတီအဲ့ဒီဒိုလက်တန်းနဲ့မတီးနဲ့လက်မချိန်မယ်လက်မဘယ်လိုချိန်မလဲလက်ကလေးလက်တကြွယ်လက်ညှိုးအောက်ကနေဒီလိုဝိုက်ပြီးတော့လက်မအောင်ဒီလိုချိန်ရယ်เออพี่เสร็จပြီးတော့နောက်တစ်ခွင်ဆက်တယ်မယ်เนาะเนาะဟုတ်ပြီเนาะအဲ့ဒီချိန်ပြီးဆက်တတ်သွားမယ်เนาะခုပြန်ပြမယ်စပြီဒိုရေမီဖာဆိုလာတီလက်မကိုဝိုက်ပြီးချိန်လိုက်အောက်ကဒိုโอเคဆက်တီရေကိုဆက်တီရှေ့ကိုဆက်တီပဲเนาะရေမီโอเคเนาะဖာမှာလက်မချိန်တယ်ဖာဆိုလာတီเออไอ้นี่เนี่ยมาจ้ะละตั้นเนี่ยส่งไล่တော့ดูถ้าซุ2ควินပြည့်သွားပြီเนาะဒီเลดันซีอ่ะနေစပြီခုနတီးလိုက်တယ်ဥစားဒီอ่ะနေဒီတီးရုပ်တီးလိုက်တယ်အဲ့ရနေပြီးတော့နောက်တစ်ควิน DCD ကို2 update เนาะควิน2ควินစာဖြစ်သွားပြီเนาะ2 update စကီပြည့်သွားပြီဟုတ်ပြီเนาะဒါအတက်တက်လိုက်တာเนาะဒီတော့ဒီတီးတက်လိုက်တာเนาะဟုတ်ပြီပြန်တက်ပြမယ်เนาะမနော်เลดันเนาะစာပြီပြန်လာပြီเนาะစာပြီดูรีมีဖာမှာလက်မချိန်တယ်ဖာစတိဆူလာဒီဒိုမှာလက်မထက်ချင်ဒိုစတိရေမီဖာမှာလက်မချိန်တယ်เนาะဒါခုန1 audit ပြတာဒါပဲဒီဖာမှာလက်မပြချင်ဖာစတိဆူလာတီအဲ့ဒီဒိုမှာကြတော့လက်တန်းချလိုက်တော့ဒိုဟုတ်ပြီเนาะပြန်တက်ပြမယ်နောက်တစ်ခါเนาะဒီ11 C เนาะ C3 နေရာ11 C ဒိုရေမီဖာမှာလက်မချိန်ဖာไอ้ดูมาละมาเปลี่ยนชิงดูพี่เสร็จดิรีมีไอ้ผ่ามาละมาเปลี่ยนชิงชิงพี่เนาะฟาซูลาตีเราซ้อมดูมาจ้ะเราละตั้งแต่ซ้อมดูโอเคล่ะพี่เองเอากูเปลี่ยนเสร็จมั้ยดูพี่แล้วบาแล้วตีลาซูฟาฟาดิเสร็จได้มั้ยเนาะดากูเปลี่ยนดาญาเบ็ดแหละเนาะญาเบ็ดแหละญาเบ็ดแหละตะเผ็ดกูยินดีอ่ะเนาะดีโดมาส่งละเอ้ยอ่ะนี่
ตีลาสูฟาริเซนไลซีเมเซนไลซีเมเนาะพี่อามิซาบิเนาะถ้ากูน่ะดูซงละเนาะดูพี่ตีลาสูฟาโอเคฟาฟาบีมีมีอยู่แล้วก็เลยไว้เด้มีมีอยู่แล้วก็เลยยกไล่ไปส่วนนั้นตะเปียนะเจนน่ะช่องอ่ะดีรีน่ะดูเนี่ยประมาณตีผู้อสินเนี่ยยกเนี่ยมั้ยเนาะဒီမီယိုလက်ကလေးချိန်လိုက်တာနဲ့ကွာဒီဖားနေပြီးတော့ဒီမီယိုဒီလိုလက်ကလေးဒီလိုချိန်လိုက်တာနဲ့ဒီနှလုံးပေါ်မှာလက်ညှိုးနဲ့လက်မနဲ့ရဒီလိုမျိုးတွေရောက်နေရမယ်အစင်းနဲ့တီးဖို့ဟုတ်ကဲ့နော်နော်ကွာမီယိုလက်မချိန်ရအောင်နော်ဒီဖားနေလို့ဟုတ်ပြီမီယိုလက်မချိန်ပြီးမီရေဒိုပင့်ဆက်စင်းမယ်ဒီဒိုတိကိုစင်းပါဦးအလဲတန်ဒိုတိကိုစင်းမယ်တီးကိုချိန်မယ်ဟုတ်ကဲ့နော်တီးကိုချိန်မယ်ဘာချိန်မလဲတီးကိုလက်ကြွယ်ထည့်မယ်แล้วเดี๋ยวเลยดิโลไหวไปอยู่แล้วตีตีคลุกก็แล้วเดี๋ยวโอเคเนาะกูก็ดีโลโทดีมาดีโทมาดีโลส่งละแหตีคลุกกูตีมั้ยตีลาโซฟามีเรโทตัวนี้ซิมาอูเออดีตีคลุกกูตีมั้ยลักก็แล้วจะจ่วยเนี่ยไหวไปแล้วดีตีกูลาไปเนาะอบัวนี่ไหวตัวมั้ยหอบพี่ตีอยู่ชี้มั้ยแล้วจะจ่วยเนาะตียောက်ตัวดิเนาะหอบพี่เนาะดีโทอ่ะกูก็ละมาเนี่ยส่งละดีตีกูแล้วจะจ่วยเนี่ยไหวซิมั้ยหอบพี่เซมมั้ยแล้วจะเจอเนี่ย D อยู่ D สัตว์ D ลาโซฟามีมาละมาซอรี่มีมาละกระเลยไปว่าพี่เชิญมั้ยเนาะมีเรโดโอเคถ้าจะเปลี่ยนเซนเนี่ยก็ได้หอบพี่เนาะหอบพี่เนาะหอบพี่เนาะถ้าอเซนยาพี่เปลี่ยนตัดมั้ยอัดแปลงละมั้ยซ่ามั้ยดีอ่ะซ่ามั้ยเนาะอเลดันซีอ่ะซ่ามั้ยอัดก็အလဲတန်စီရစီသူရီနေရနော်စီသူရီနေရရစမယ်စီသူရီနေရမန်းကိုဘယ်ရလဲဆိုတာပြောပြီးနော်မနေ့ကဒါဒီဘက်ဆိုဆိုက C1 ဒါ C2 နော်ဒီသုံးခုမြောက်က C3 ဒါအလဲတန်စီ middle C middle C လို့ခေါ်ရနော်အဲ့နေရာကိုလက်မနဲ့စားစီသူရီရရစမယ်စားပြီနော်နော် two obvious scale ပေါ့ C2 တွေပြီးပါဟုတ်နှစ်ခွင်တီးရနော်ညာဘက်ညာဘက်လည်းနဲ့စားတီးရနော်စားပြီ do re mi fa မှာလက်မလို့ပြောတာလေချိန်ပြီးဝိုက်ပြီးတော့ฟาสัตติซูลาตีไอ้โดมาละตั้นมาชะเนี่ยโดมาละตั้นชะไล่ไปโดดีมาเว้ยส่งมาเลยเว้ยรอบต่อไปเสร็จแล้วไม่ย่าแล้วไอ้โดมาละมาเฉยเนี่ยโดสัตติรีรีมีฟามาละมาไว้เฉยฟาซูลาตีโดปีตีอยู่เสร็จสิ้นเนาะเอากูเปลี่ยนเส้นมั้ยเนาะตีโอเสร็จพี่เอากูเปลี่ยนเส้นมั้ยตีล่ะมั้ยเนาะตีลาโซฟามีมาเล็กกระเลไว้เส้นเลยมีเสร็จดีอยู่มั้ยรีโดเสร็จเส้นมาดีๆดีโดนี่อย่างเสร็จเส้นมั้ยเนาะเออดีตีโอเล็กจวยดิโลไว้ไปเนาะตีโอเล็กจวยเนี่ยไว้ไปดิมาดิโลลาไปตีชินะเสร็จไปแล้วตั้วไปเนาะเล็กก็เส้นเส้นมั้ยลาโซฟามีบาเนี่ยบาละเนี่ยดีมั้ยสรแล้วก็เลยเนี่ยไปมั้ยมีอยู่เนาะมีเรโดโอเคเนาะด่าญาไปละเปลี่ยนซะมั้ยโดเรมีฟาซูลาตีละมะโดเรมีละมะฟาซูลาลาโซฟามีอยู่ละมะsorry มีอยู่เล็กละมีเรโดซะเซมตีอยู่ตีอยู่เล็กตะจวยเนี่ยตีลาโซฟามีอยู่เล็กละมีเรโดโอเคเนาะหอบพี่เนาะถ้าญาบัดเล็กด้วยเนาะ2 object สเกลดีซีอ่ะนี่ดีซีดิไอ้อ่ะนี่ป่ะนอกจากดีโอตัดได้โอเคเนาะเนาะถ้าญาบัดเล็กด้วยหอบพี่ညာဘက်လက်ပြီးရင်ဘက်ဘက်လက်လာမယ်ဘက်ဘက်လက်က DC ကနေစားမယ်နော်ဘက်ဘက်လက်ကိုလက်တန်းနဲ့စားတယ်နော် DC ကနေစားတယ် C2 ကနေစားမယ်နော် C2 C1 C2 ကနေဘက်ဘက်လက်စားမယ်နော်ဘက်ဘက်လက်တန်းနော် C2 ကိုဘက်ဘက်လက်တန်းတင်လိုက်ပြီဟုတ်ပြီနော်ဒါကကတော့ဒါညာဘက်နော်ဒါဘက်ဘက်လက်ကိုအရင်ကျင့်လာမယ်နော်ဘက်ဘက်လက် C2 ကစားတယ်နော် C1 C2 C2 ကနေဘက်ဘက်လက်တန်းစားတယ်နော်နော်ဘယ်တစ်ဘက်တည်းအရင်စားခြင်းမလဲသူကတော့ဒီတိစိုတိလမအစင်းသိရှိပြီလားနော်စက်တီရောမှာစမယ်ဒိုရီမီဖာဆိုလာမလက်ကလေးထဲတယ်နော်ဒါကခုန1 object ဒ
กุนซาดีจะสกีมาเทมาเรียปาราบิดาเนาะดีลาวลักเล็บอะไรเข้าไปเนาะลาดีดีเซ็ตละมาเนี่ยเซ็ตดีเลยเนาะโดพี่เซ็ตบิดเดมดีดีนอกตะกุนนี้เซ็ตดีไหมรีดีมีดีฟาร์ดีสูรีไลดีดีโดรีดีไหมไอ้ดีรีอูเบลเลนดีอะไรสุดหรอเลตจวนเนี่ยเซ็ตดีไหมเนาะเลตจวนเนี่ยดีลูกไหวไปดูตัวนี้รีโอเคล่ะคุณอาดีดูมาแล้วมาส่งหน้าเลยดีรีอูเซ็ตบิดเดมเอาดีรีอูเลตจวนเนี่ยดีไหมบลูเลตจวนอยู่ไหนสุดหรอดูไหวไปแล้วดูตาเขาไปเนาะที่มาส่งน่ะเนี่ยดูอัลลามาเนี่ยรีวิวแล้วจะช่วยเนี่ยไหวเลยไหมปัวเนี่ยปัวเนี่ยดูไหวไปอยู่อ่ะเนาะรีคลุกดูมาเนาะรีคลุกเนาะแล้วจะช่วยเนี่ยรีย่าวไปสุดนะเจ้าเนี่ยตรงจังตัวเป็กกูลาเลยลาช่วยเลยเขาไปเนาะดูรีวิวแล้วจะช่วยไหวไหมเจ้าเนี่ยตรงจังเส้นเนี่ยดีกว่าเนาะเขาไปเนาะเขาไปเนาะเขาไปเนาะดีดูดูย่าวไปดีรีวิวแล้วจวนเนี่ยช่วยไหมเป็นเซตดีไหมโอเคล่ะเนาะเข้าไปเนาะที่อันนี้เปลี่ยนซาบีอะไรเนาะที่ตัวเนี่ยโดเรมิฟาโซแล้วก็เลยลาตีโทรีดีเลยโดเป็นรีวแล้วจวนเนาะแล้วจวนเนาะรีเซตดีมิฟาโซโอเคลาวแล้วก็เลยใช่ไหมเข้าไปเนาะลาวแล้วก็เลยลาดีโอเคล่ะถ้านักเรียนที่อันนี้ดีดีดูเห็นที่อันนี้ดีดีดูเห็นออเดนนักครูจะไปด้วยเนาะออเดนนักครูจะได้อุตส่าห์เนาะเรียนเลยเนาะจะได้ไปไหมเนาะดีดีไปได้ไหมเนาะดีดีซีอันนี้เราดีซีดีอยู่ได้ไหมเขาไปไปอะไรซีดูเนี่ยเราไปอะไรดูรีมีฟาโซลาวแล้วก็เลยลาดีดูดีดูสุดท้ายมันรีวแล้วเช้าวะแล้วจะช่วยเนี่ยว่าไหวไหมรีสตีมีฟาซูลาวแล้วคืออะไรลาสตีตีโทโอเคนักเรียนพี่ตัวอีกตัวอันเดียวพี่ตัวอีกทีอันนี้ดีดีวันอันเดียวทีอันนี้ดีดีอ่ะวันอันเดียวตัวอันเดียวน้องตัวอันเดียวที่ยาวไปที่ทุเรศส่งหน่อยปีนี้เอากูเปลี่ยนเสียไหมทีที่เปลี่ยนเสียไหมโอเคเดี๋ยวมาทีที่มาส่งหน่อยตีดีลาดีทีเปลี่ยนเสียไหมเนาะทราบไหมโทดูมาส่งไปเนาะปีนตีลาไหมเนาะตีลาฮอบีสู้สู้ได้ก่อนสู้สู้ได้ครึ่งกูละมาเนี่ยไหวไหมเอาก่อนนี่ไหวไหมเนาะสู้ที่สู้ครึ่งกูละมาเนี่ยเอาก่อนนี่ไหวตอนนี้รู้ไหวไหมสู้โอเคเนาะฮอบีเนาะลาเนาะโทตีลาสู้สู้ได้ก่อนท่านเนี่ยตัววิชาของมันดีเนี่ยละมาเนี่ยดีมาเอาก่อนนี่รู้ไหวไหวอยู่เลยสู้เส้นเดิมมันจะได้เลยเช้าเนาะฟาม ah, ีรีดูแล้วตั้งตัวมาชาอะไรเนี่ยดูแล้วตั้งตัวดีแล้วที่เอากูเส้นที่กูนี่เส้นหนูไม่เอาเราที่มาเป็นส่งอะไรไหมเขาบอกเนาะไอ้ดอกที่อยู่ที่อยู่เลี้ยงมาพี่เดียวจะมาที่ดูเนี่ยมาแล้วตั้งเนี่ยมาส่งแล้วมาเปลี่ยนไปมาที่ดูเขาบอกละเนาะที่รีบีดอที่ดูแล้วมาเปลี่ยนเชื่อไหมถ้ามาที่เอากูใส่บีดอเส้นหนูยาวเขาบอกเนาะที่ดูแล้วมาเชื่อไหมที่ดูเชื่อมีว่าบีดอดูเส้นเอากูน่าดูกันดีลาสู้สู้แล้วมาเปลี่ยนแทนไหมโอเคล่ะสู้ที่มาชี้เนี่ยแล้วจะเจอตัวดีแล้วที่มาไม่ส่งมาเลยไหมที่ดูรียาวมาบุไอ้เด้อลาลูลาวแล้วก็เลยเนี่ยดีบีที่สู้สู้แล้วก็แล้วมาเลยเนี่ยเอากระว่ายไปเชยสู้เนาะสู้ก็รู้กูเชยเนี่ยสู้สติโยมไหมเส้นไหนไหมฟาบีรีดูโอเคล่ะไอ้เด้อที่อันนี้วิโรที่ที่อ่ะวันออเดเนาะที่อันนี้วิโรทีที่อ่ะวันออเดทีอันนี้ดีเลยวันออเดตัวออเดโอเคล่ะคุณอ่ะที่มาส่งมาได้ก็ทีที่เส้นเนี่ยพี่เราไอ้ก็ทีที่เส้นเส้นอะไรสีนักเรียนสาวเลี้ยงนะเนาะทราบไหมเนาะยันได้ไหมเนาะแต่เบเบเล่กูดีได้แล้วเนาะเบเบเล่ทราบไหมสีตัวนี่สาดีมาเนาะถ้าสีวันถ้าสีตัวเบเบเล่กูสีตัวนี่ทราบไหมแล้วตาเนี่ยสาดีมาเนาะดูรีมีฟาโซลาวแล้วก็เลยลาดีดูละมานะสติดูปีนเสร็จแล้วมั้ยดีรีดีมีดีพาเลยเนาะดีรีกูเลตจ่วยอปัวนี่ไหวอยู่ทีละรีสติมีฟาซูลาวละกันเลยนะเว้ยอปัวลาตีโดปีนเปียเซตีลาซูละมานะไหวอยู่ซู
fa mi re ไอ้ดูละตันต้อมาชาเนละมาเนเปลี่ยนเฉยมั้ยทีนี้เซมมาโดละมาเนกว่าโดสติตีลาไอ้ดิสูละละมาเนเวซูฟามีรีโดถ้าโซวิน2ออเดซี2เปลี่ยนซาบ่เนาะซีอะตัน2เปลี่ยนซาเล่นเฉยเนี่ยสเกลเนาะซาอยู่เนาะเปลี่ยนซาเลยเนาะเบเบ้ละเนาะโดรีมีฟาซูลาละมาเนาะโดดีลาละมาเว้ยซูฟามีรีโดโอเคล่ะถ้าแบบเนาะคุณน่ะปฐมจริงไงเลยสว่าญาเว้ยหอบพี่เนาะเออเบยญาไอ้โซนโยกไปဆိုရင်ญาเว้ยกูตะคอกอย่างยิ่มั้ยโดรีมีฟาซูลาดีละมาฉิงโดรีมีละมาฉิงฟาซูลาตีโดเอากูเปียนซิตีลาซูฟาละกะละกูวาเชยมีรีโดตีโอละติยูเนวาเชยตีลาซูฟามีโอละกะละเนวาเชยมีรีโดโอเคเนาะญาเบ้ญาเบ้ปิ๋นบะเบ้ตะคอกจิ๋มเนาะโดรีมีฟาซูลาละกะละลาตีโดรีตีละโดรีโอละจวนะรีมีฟาซูลาละกะละวายลาตีโดนกวยปี้ตัวไอ้อกกูเปลี่ยนเสิมเหมตีตีลาซูละมาวายเจซูฟามีรีโดละมาเปลี่ยนเฉยเนาะโดละมาเนี่ยเฉยดีมั้ยดีที่ยอมดีมาโดตีลาโอเคซูละมาถัดเฉยซูฟามีรีโดโอเคล่ะทีนี้ขึ้นต่อมั้ยเนาะอ่ะเดี๋ยวโดรีมีฟาซูลาดีโดรีมีฟาซูลาดีเบยญาโอ2ออเดนักวินซาตีบิไว้ဆိုရင်เบเนี่ยญาเนี่ยซูตะไบเนี่ยတက်ထက်တက်တီးမယ်เนาะเบยญาโอตะไบเนี่ยတက်တီးပါဟုတ်ပြီလားเนาะတစ်ချိန်တည်းမှာပဲเบเนี่ยญาเนี่ยซูတီးမယ်เนาะစမယ်ဖြစ်ဖြစ်ချင်းเบญาနှစ်ဖက်ซูတီးတော့မယ်ဆိုရင်တိုက်မျိုးနှိပ်လိုက်ဖြစ်ဖြစ်ချင်းတီးပါဗောเนาะ slowly နဲ့တီးမယ်ဖြစ်ဖြစ်ချင်း slowly တစ်လုံးချင်းတစ်ချက်ချင်းချမယ်เนาะတစ်ချက်ချင်းတီးမယ်ဗောเนาะတစ်လုံးချင်းဖြစ်ဖြစ်ချင်းရွှေ့မယ်เนาะအမြန်သွားပြီးတော့လောပြီးတော့အမြန်သွားမကျင့်နိုင်ဘူးစကျင့်ကသာတိကသာမှာတလုံးချင်းတစ်ချက်ချင်းခလုတ်နဲ့လက်နဲ့မှန်အောင်အဲအဲ့ဒီလိုတိပါနော်နှိမ့်တဲ့တိနေတဲ့အချိန်မှာလက်ကောက်ဘက်ကဒီခလုတ်နဲ့ဒဒန်းနဲ့ဖြစ်နေရမှာနော်ဒီလက်ကောက်ဘက်ကဒဒန်းနဲ့ထားဒီကီးဘုတ်ခလုတ်ကဒီအောက်ကိုလက်ကောက်ဝကြီးဒီလိုယောက်သွားတာတယ်ဒီလိုမျိုးတိနေတဲ့လက်ကိုအားဆိုင်နေလက်အောက်ကိုယောက်သွားတာတယ်အဲ့လိုမယောက်စေနဲ့အဲ့လိုယောက်ဆိုတတိလေးထားပြီးတော့ဒီလိုတက်တဲ့ဖြစ်အောင်ပြန်ထားနော်နော်လက်ကောက်ကိုတက်တဲ့ဖြစ်အောင်ဘာနဲ့တက်တဲ့ဖြစ်အောင်လဲဒီကီးဘုတ်ခလုတ်မြန်နေပြင်းနဲ့လက်ကောက်ဝင်နေတာတန်းတန်းနဲ့ဖြစ်နေအောင်ထားနော်လက်ကလေးကတော့ဒီလိုကိုယ်ကိုယ်လေးโอเคနော်လက်ကောက်ဝင်ဒီလိုအောက်ကိုရောက်ရောက်သွားပါသလိုဒီခလုတ်ကအောက်ကိုကျနေပါသလိုအဲဒီလိုကြီးဖြစ်နေပါသလိုနော်တန်းတန်းနဲ့ဒီလိုသွားမယ်โอเคနော်စမယ်ညာဘက်အလဲတန်း C သူရီကနေညာဘက်လက်မှာတင်းနေဘက်ဘက်လက်က C2 ကနေပြဘက်ဘက်လက်လက်တန်းနေစမယ်တင်းလိုက်ပြီတပြိုင်နက်တည်းဘယ်ရောညာအောင်တစ်ချိန်တိုင်းမှတီးမယ်နော်စုံတီးမယ်ဖြည်းဖြည်းချင်းသွားမယ်နော်รีဟုတ်ပြီมีဟုတ်ပြီเนาะฟาညာဘက်ကလက်မှာချင်းလိုက်ပြီဘက်ဘက်ကတော့လက်ညှိုးရှိတယ်ချင်းကြမလို့ချင်းဟောက်ฟาချင်းနေတာ ਨੇ ကျန်တဲ့လက်လေးချောင်းကဒီမှာအစင်းသေးမယ်เนาะဟုတ်ပြီเนาะဆူဆက်တီးမယ်เนาะဆူလာလက်ကလက်ချင်းနေဘက်ဘက်လက်ကဘက်ဘက်လက်ကလက်ကလက်လာဒီမှာတော့ရှိပြီလားလာတီဒီတို့သွားချလိုက်ပြီဆိုရင်ခုန1 out တခွင်စားတဲ့တီးတဲ့ပုံစံဖြစ်သွားမယ်เนาะဒီတို့မချဘူးချင်းမယ်เนาะညာဘက်ကဒိုလက်မချင်းတယ်ဘက်ဘက်ကဒီဒိုလက်တန်းချင်းမယ်အဲဘက်ဘက်ကဒိုက
ละมาชีบิดาญาเบกะโทละมาทัดเฉยเมหอบิเนาะเนาะดิตียะนี่เฉยมิเนาะโทหอบิล่ะหอบิเนาะสัตตะเมเนาะเบเบรีวิวเลตจวยโอเคเนาะญาเบกะละญูหอบิเนาะรีวิวเนาะสัตติรีดิโลผิดล่ะสัตติเมมีอยู่มีหอบิเนาะฟาสุดะขะละกูญาเบกะละมาเฉยญาเบกะละญูชีบิดาฟาสุสัตติสู้หอบิเนาะลาออกดีมั้ยลากะญาเบกะเล็กกระเล่ชีบีล่ะเบเบกะเล็กกระเล่ชีมั้ยลากะลุกลาติอยู่สัตติติอ๋ออะนี่จะมาส่งได้เหรอโดหอบิเนาะไอ้มาส่งได้เนาะถ้าอาจารย์2เพศส่งดีเดี๋ยวซะเนาะตัดท่าเลยเนาะเนาะเปลี่ยนตัดไปมั้ยเนาะ2เพศส่งเนาะดีอ่ะนี่ภิ่บซ่าละกันแล้วก็เนาะดีอ่ะนี่ซ่าละกันอ่ะที่มาส่งมาเลยหอบิเนาะเนาะเนาะดีมาส่งมาเนาะดีทูมาส่งมาหอบิเนาะไอ้เด้อเปลี่ยนตัดไปมั้ยเนาะ2เพศส่งตะบักก็ละตันญาบักก็ละมาส่งมาเลยพี่ๆจริงดูรีมีฟาละมาญาบักละมาตะบักก็ละญูชีไปซะฟาซูลาลาอูตะบักละกระเล่ชีญาบักก็ละกระเล่ชีไปซะลาตีมั้ยลาตีไอ้ดูมาญาบักก็ละมาอเส้นเนี่ยตีอยู่มั้ยญาบักก็ละมาเฉิงไปละโดหอบีปี้รีอูตัดมั้ยဘဘက်ကလက်တွေ့ချင်းပြီးညာဘက်ကတော့ဒီမှာရှိပြီးသားလည်းယူเนาะ re လက်တွေ့ချင်းတီဆုံဘယ်ရောရောက်တပြန်တည်း re ပြီးရင်စက်တီမီယူမီဟုတ်ပြီเนาะ fa ကိုညာဘက်ကလက်မှာချင်းမယ်ဘဘက်ကလည်းယူရှိပြီးသားချင်း fa ကိုလက်ညာဘက်က fa ဟုတ်ပြီပြီးရင်စုစက်တီစုဟုတ်ပြီပြီးရင်လာကိုသွားမယ်လာညာဘက်ကလက်ကလေးကအစင်းတင်တီယူမယ်ဘဘက်လက်ကလာကိုလက်ကလေးဝိုက်ပြီးချင်းဟုတ်ပြီเนาะနှလုံးတပြန်တည်းတီးမယ်ဘယ်ရောရောက်လာကိုတီးချလာลาปีติสัตติตีโดโอเคมาส่งได้โหพี่เนาะปีออกกูเปลี่ยนเส้นมั้ยเนาะဒီမှာโดมาส่งได้เนาะโดโดอ่ะนี่ออกกูเปลี่ยนเส้นมั้ยติอยู่เส้นมั้ยตีปีลาสัตติลาโหพี่สู้ဘက်ဘက်ကလက်မချေတယ်เนาะสู้ဒီမှာလက်ညှိုးရှိပြီလားညာဘက်ကဟုတ်ပြီเนาะဘက်ဘက်ကလက်မစိုးဝိုက်ချေสู้โอเคสัตติမှာฟาရှိပြီလားဒီမှာฟาဟုတ်ပြီมีมีอยู่ตีมั้ยဘဘက်လက်ကလက်ကလေးရှိပြီလားညာဘက်လက်ကလက်ကလေးဝိုက်ချင်မယ်မီယူနော်မီရီနောက်တစ်ခွင်ဆက်စင်းဦးမှာဘဘက်လက်ကလက်မချိုးဘဘက်လက်ကလက်မချိန်မယ်နော်ဒီမှာရှိပြီညာဘက်ကတော့ရှိပြီလားဘဘက်ကချိုးပြီလက်မဒူတီယူလက်တွေ့ညာဘက်ကလက်တွေ့ဘဘက်ကတော့လက်ညှိုးရှိပြီလားတီโอเคလာဆက်ဒီလာဟုတ်ပြီနော်ပြီးရင်ဆူဘဘက်လက်ကလက်မချိန်ဆူဆက်ဒီฟามีดีญาเบ็ดละกะละกะเลนตวามะหอบีเนาะเบ็ดละกะรอชีบีดามีรีโดโอเคล่ะหอบีเนาะอะซงอะตะก้ออะเซงอะเปลี่ยนตีมั้ยเนาะซะมั้ยเนาะโดรีมีฟาซูลาตีโดรีมีฟาโอเคล่ะไอ้โหลตะแจချင်းဖြည်းဖြည်းမှန်မှန်တီးမယ်เนาะတะแจချင်းဖြည်းဖြည်းမှန်မှန်တီးလို့ရပြီဆိုတော့တိုင်မင်းကိုနည်းနည်းလေးနည်းနည်းချင်းမြန်ပြီးကျင်ပြီးပါမယ်เนาะစကျင့်ကစားတော့တလုံးချင်းတะแจချင်းကိုပဲဒူရီမီပီဖောက်ချင်းနဲ့ဖာအဲအဲ့လိုဖြည်းဖြည်းချင်းသွားမယ်เนาะဟုတ်ပြီเนาะအဲကျင့်တဲ့ပုံစံတော့အရင်ဆုံး CD E G A B ကိုရွတ်မယ်ရွတ်လို့ရပြီဆိုတော့နောက်တစ်ခါပြန်တီးတဲ့ခါကျတော့ဒိုရီမီပါဆိုတာဒီနဲ့ရွတ်မယ်เนาะအဲ့တော့အရင်ဆုံး CD E CDE ကြည့် AB လက်အရင်ဆုံးစကြင်မယ်နော်အရင်ဆုံးညာဘက်လက်တစ်ဘက်ကိုအရင်ကြည့်နေစမယ်နော် CDE GAB CDE GAB CDE GFEDCBAGBCDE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 
D C โอเคเนี่ยไปเลยเนี่ยไปเลยพี่ไปเลยจีไหม C D E F G เนี่ยไปจีได้ไหมเนาะ C D E F G A B C D E F G A B C V A G F E D C D E G F E D C ဟုတ်ပြီလား CD ရဲ့ G နဲ့ရိုးရိုးရပြီဆိုရင်ဒိုရီမီဖာဆိုနေရွတ်မယ်ညာဘက်လည်းပြန်နေပြီဒိုရီမီဖာဆိုလာတီဒိုရီမီဖာဆိုလာတီโดดีลาโซฟามีเรโดดีลาโซฟามีเรโดพอบิเบเบ้เลโกเลโดรีฟาเนทัดจิเมโดรีมีฟาโซลาดีโดรีมีฟาโซลาดีโดดีลาโซฟามีเรโดดีลาโซฟามีเรโดโอเคอาจารย์เนาะโดดีบีพาเนี่ยยกพี่ตัวอยู่ส่วน C D E F G เนี่ยยกมั้ยเนาะ C D E F G เนี่ยยกพี่ขึ้นมั้ย C D E F G เนี่ยยกขึ้นลงยาไปส่วนโดดีบีพาเนี่ยขึ้นมั้ยโดดีบีพาเนี่ยยาไปส่วน C D E F G เนี่ยยกพี่ขึ้นมั้ยเนาะอะไรမျိုးแล่ပြီးတော့ကွာကွာအဲ့လက်ပြီးကြည့်ပါเนาะအခုเนาะတော့ပြန်စားမယ်เนาะเนาะရင်းတို့ CD ရဲ့ကြည့်နေရွေးမယ်ဘယ်ရောညာအောင်ပါเนาะ CD FG AB CD FG AB CB AG FED CV AG FED C Doဒီ2 2 office scale ကိုညာဘက်လက်ကအရင်ကြည့်မယ်ညာဘက်လက်တစ်ဖက်ကရနေပြောအရင် I 2 update do re mi fa so la ti do re mi fa so la ti ပြန်စမယ် do ti la so fa mi re do ti la so fa mi re do ညာဘက်လက်ကအရင်လုံးကြည့်မယ်ပြီးရင်အဲ့ညာဘက်လက်က CD ရဲ့ရင်နဲ့ C D E အဲ့လိုမျိုးကြွားမယ်နော်ပြီးရင်ဘက်လက်ကတစ်ဖက်ကကြည့်မယ်Do re mi fa so la ti do re mi fa so la ti do ti la so fa mi re do ti la so fa mi re အဲ့လိုကြည့်မယ်နော်ဒါပြီဆိုရင်ဘယ်နဲ့ညာနဲ့တက်တက်တဲဖြည်းဖြည်းချင်းတလုံးချင်းနှိပ်ပြီးကြည့်မယ်နော်ပထမဆုံး CD ရဲ့ကြည့်နေရုပ်မယ်ဒုတိယခေါက်ကြရင် Do re fa နဲ့ရုပ်မယ်နော်အဲ့ဒီသင်ခန်းစာလေးကိုဒီနေ့လေ့ကျင့်မယ်အဲ online သင်တန်းသင်ခန်းစာအပိုင်း1ကိုဒီမှာရက်ထားလိုက်မယ်နော်